నిర్ధారించిన భూమి కంటే ఎక్కువ భూమి మునుగుతుంది కాబట్టి మేము ఇక్కడ ధర్నాలో ఎన్నోసార్లు మహారాష్ట్ర ముఖ్యమంత్రి ఉప ముఖ్యమంత్రి గారు కలెక్టర్ గారు మేము అప్లికేషన్స్ ఇవ్వగా వాళ్ళు ఏమని చెప్పారు, ఫస్ట్ అయితే ఏదైతే డబ్బులు ఉందో అది చెల్లించినాక నెక్స్ట్ తీసుకుందామన్నారు. సో అంతలోనే ఏమైపోయింది అంటే ప్రాజెక్ట్ అనేది కుంగిపోవడం జరిగింది. ఇప్పుడు తెలంగాణ గవర్నమెంట్ ఆ ప్రాజెక్ట్ని మళ్ళీ నిర్మించాలనే ఐడియాలో ఉంది. అలాగే ఇప్పుడు మాజీ తెలంగాణ ముఖ్యమంత్రి కేసీఆర్ కావచ్చు, కేటీఆర్ గారు కావచ్చు, ఆ ప్రాజెక్ట్ని మళ్ళీ నిర్మించాలి, తొందరగా నిర్మించి రైతులకు నీళ్ళు ఇవ్వాలంటున్నారు. కానీ మీరు ప్రాజెక్ట్ నిర్మించుకోండి, ఏమన్నా చేసుకోండి, కానీ ఆ ప్రాజెక్ట్ నిర్మించే కంటే ముందు ఆ ప్రాజెక్టుకు భూములు ఇచ్చినా ఇక్కడ సిరోంచ రైతుల గురించి ఆలోచించి, ఇక్కడ ఏదైతే నష్టం జరుగుతుందో దీని గురించి ఆలోచించి ఇక్కడ నష్టపరిహారం అనేది ఏదైతే ఎక్కువ భూమి మునిగిపోతుందో ఆ భూమికి భూసేకరణ అనేది చేసి డబ్బులు ఇవ్వాలి.